오늘은 뮤직비디오 두 번째 날입니다. 이미 준비를 하고 나왔고요. 지금은 7시 47분이네요. 굉장히 예쁜 조형물들이 많아요. 호텔에도 그렇고 여기 진짜 예쁘다. 보여드릴까요? 이런 것들이 있습니다. 이렇게 보이네. 멋지다. 이따 가서 또 조금씩 찍어볼게요. 촬영장 도착했는데요. 이런 곳입니다. 한참 들어왔어요. 보다 좀 잤어요. 초콜릿 먹고 있지. 수제가 없구나. 모르겠다. 시간은 모르겠어요. 아마 한 8시, 9시 정도 됐을 것 같은데. 잘 찍어볼게요. 지금은 촬영 중간입니다. 저쪽에서 저기서 사진을 잡고 있고요. 바람이 아주 기분 좋게 불어요. 오키나와 바다 갔던 거 생각나요. 뭔가 굉장히 덥거든요. 가만히만 있어. 근데 꽤 7, 8월이었어서 진짜 더웠는데 이번에는 그래도 5월이라서 쓸만합니다. 아직까지는 땀이 막 그렇게 안 나. 거기 그늘 아니다? 그지? 저기 앉아야 돼.